จ้วยสนับสนุน หื้ออยู่กู้ฟ้า แลเนาะ ก็เถิงก่อนพระพุทธศักราชเมินมาขนาดประมาณ 3,000 ปี๋ ยังมีเมืองโอการาชบุรีอยู่สุขสวัสดีโดยเสวตพระ อยู่ในเขตประเทศอินเดีย ตั้งอยู่ทิศเหนือใก้แคว้นสักกะ มีพระเจ้าโอกากะราชะเป๋นกษัตริย์ได้ปกครอง คันพระมเหสีเสด็จทิวงคต น้ำต๋าปองตกหัวอกหม่นหมอง มาต๋ายละประชาราษฎร ณ บัลลังก์ทองตี้เคยครองนั่งท่า มาละพระโอรสและพระธิดา เก้าองค์บุตราหื้อเป๋นกำพร้า แลเนาะ เมื่อมเหสีเก่าทิวงคตลาจากเจ้าโอกากราช มีพระราชประสงค์ มีมเหสีใหม่แหมนึ่งพระองค์ แล้วก็ยังทรงประสูติพระโอรส พระโอรสและพระธิดาเสียใจ๋นักหนา จีวิตมารันทด พระแม่มารดามาทิวงคต ซ้ำป้อเจ้าบ่ใยดี ขอกราบสวัสดีพุทธศาสนิกชนทุกคนทุกท่าน ท่านพระครูไพศาลสุตากร เจ้าอาวาสวัดทุ่งป่าเก็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ มีความประสงค์อยากเจิญจวนญาติโยมทุกท่าน ฮ่วมบริจาคซื้อตี้ดินถวายวัด ทั้งหมดจ๋ำนวน 7 ไฮ่ ราคาไฮ่ละ 4 ล้านบาท ตารางวาละ 999 บาท หรือฮ่วมบริจาคได้ต๋ามก๋ำลัง ตี้บัญชีธนาคารกรุงไทย เลขตี้ 375 074 7407 จื้อบัญชีวัดทุ่งป่าเก็ด ป่าเก็ดคำเจ้า ขอขอบคุณพุทธศาสนิกชนทุกคนทุกท่าน ตี้มีใจ๋ศรัทธาฮ่วมทำบุญในครั้งนี้เจ้า ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกเถิงยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้สูงสุด ผู้สูงส่ง คุณพระธรรม ขอนอบน้อมระลึกเถิงยังของคุณองค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้สูงล้ำ พระธรรมผู้สูงส่ง พระสงฆ์สาวกผู้ประเสริฐ รวมก่อหื้อเกิดเป๋นพระรัตนตรัย อันเป๋นตี้พึ่งและสักการะปู๋จาของเตวดาและมนุษย์ตังหลาย โดยเสียงกล่าวของข้าพเจ้า และขอถวายความนอบน้อม นบนอบน้อมไหว้สามายังครูบาอาจ๋ารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ ท่านผู้มีความรู้ ทุกรูป ทุกตน ทุกองค์ บางครั้งบางคราวเกล้ากระผมอาจจะอู้จ๋าผิดพลาดจากพระธรรมวินัย ก็ขอสุมาอภัยโดยความบ่ฮู้เท่าเถิงก๋าน มา ณ โอกาสนี้ตวย และขอเจริญพรมายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟัง ผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามแลง ทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา 104.5 เมกะเฮิรตซ์ และก็คลื่นธรรมะสื่อข่าวสาวประชา ตี้ก็ลิงก์สายสัญญาณเสียงสัญญาณไปทุกตี้ทุกทิศทุกทาง เหมือนดังธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ไปทุกทิศทุกทาง โดยความเมตตาธรรมของท่านพระอาจารย์ทั้งสองรูป ก็คือ ท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ และท่านพระครูอภิวัฒน์ วัฒนวิกรม ทั้งสองรูป ผู้อำนวยการสถานีวิทยุทั้งวิทยุ 104.5 เมกะเฮิรตซ์ และวิทยุธรรมะคลื่นสีขาวชาวประชา วันนี้ก็มาอยู่กับกั๋นยามแลง แต่วันนี้ก็ขออภัยกับโยมป้อโยมแม่ตวย ตี้บ่ได้เปิดสายหน้าไมค์ เพราะว่ามันมีเสียงรบกวนประชาสัมพันธ์ของหมู่บ้าน มันก็เลยขาดตกบกพร่อง มันบ่ติดบ่ต่อ เพราะว่าเสียงมันดังกว่าเสียงในก๋านอู้ก๋านจ๋าของตุ๊เจ้า ก็เลยจ๋ำเป๋นต้องลงละวางไว้ก่อน ทุกสิ่งทุกอย่างเป๋นสิ่งตี้อะหยังจะเกิดขึ้น เฮาก็บ่สามารถตี้จะบังคับบัญชามันได้ แม้กระทั่งธรรมชาติวันนี้ ต๋อนเมื่อวัน ต๋อนเจ๊า ต๋อนบ่าย อากาศก็มีความร้อนรุนแรงเกิดขึ้น แต่ต๋อนค่ำอากาศก็มืดปด ศรัทธาญาติโยมตังหลาย เหมือนท้องฟ้าอึมครึม เหมือนว่าจะมีฝน จะมีลม ฉะนั้นเป๋นสิ่งตี้คนเฮาก็บ่สามารถตี้จะคาดคิดได้ว่า ลมจะมี หรือว่าฝนจะมา หรือว่าบ่มีอะหยังเสียเลย ก็เป๋นสิ่งตี้คนเฮานั้นบ่คาดคิด แต่ผู้คนเฮานั้นต้องเตรียม เตรียมอยู่เสมอ เตรียมแห่งความพร้อม ถ้าฝนมา ถ้าลมมา เพราะว่าบ้านจองหอเรือน เป๋นผักเป๋นครัวอะหยัง ตี้เฮาตาก เฮาก็ควรตี้จะเก็บไป หรือบางครั้งบางคราว สิ่งตี้มันจะก่อหื้อฝนสาด หรือว่าเฮาผ่ออะหยังตี้จะมากำบัง เพื่อบ่หื้อฝนลมมาส่งผลกระทบเถิงบ้านเถิงจองของเฮานั้นได้ อันนี้เฮาก็ต้องเตรียม ตนตั๋วคนเฮาก็เหมือนกั๋น โยมป้อโยมแม่ เฮาก็จะต้องมีก๋านเตรียมความพร้อม ความพร้อมของผู้คนก็คือ ความตี้เฮาพร้อมมีบุญกุศล ตี้เฮาเรียกว่าเสบียงทรัพย์ ทรัพย์ภายใน ตี้มันเป๋นอริยทรัพย์ ทรัพย์ของบุคคลผู้อันประเสริฐ หมายถึงเป๋นสิ่งตี้ผู้คนเฮานั้นก็จะต้องมีแห่งกำว่าเมตตาธรรมนั้นเกิดขึ้น วันนี้เฮาก็มาอยู่กับกั๋นได้อู้กั๋นจ๋า วันนี้ตุ๊เจ้าก็จะอู้เรื่องเวลาตื่นจากเวลาอื่น ถ้าเฮาอู้ย้อนไปเถิงกำว่าเวลาของบนโลกใบนี้ เฮาจะหันในแต่ละวัน ภาคกลางวันมีอยู่ 12 ชั่วโมง ภาคกลางคืนมีอยู่ 12 ชั่วโมง รวมกั๋นแล้วก็เป๋น 24 ชั่วโมง มันก็มีก๋านหมุนเวียนไปต๋ามฤดูกาล หมุนเวียนไปรอบแล้วรอบเล่า เป๋นสิ่งตี้ผู้คนเฮานั้นหันได้ และก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันว่าวิถีชีวิตของคนเฮานั้นดั้งเดิมเป๋นชีวิตแถบบ้านเฮานั้นเป๋นเกษตรกรรม และมันก็จะมีก๋านเปลี่ยนแปลงไปอย่างช้าๆ ต๋ามฤดูกาล และมีก๋านหมุนเวียนไปในแต่ละปี๋ มีความสัมพันธ์วงจรกับชีวิตและพืชผลทางด้านเกษตร เป๋นสิ่งตี้ผู้คนเฮาเข้าใจ๋ในเรื่องกาลเวลาก๋านหมุนเวียน โยมป้อโยมแม่ เฮาจะหันได้ว่าวิถีชีวิตดั้งเดิมผู้คนเฮานั้น ก็คือเป๋นก๋านเกษตรกรรม ทำมาหากิ๋น ปลูกผักปลูกไม้ ปลูกข้าว ปลูกถั่ว อะหยังก็ว่ากั๋นไป ในก๋านกระทำเกษตรนั้นก็เป๋นสิ่งตี้เฮาจะบ่ต้องแข่งกับเวลามากนัก เจ๊ามาตื่นประมาณ 4 โมง 5 โมง เฮาก็ไปออกไปสวน ขวายฮ้อนมาเฮาก็ปิ๊กเข้าฮ่ม เย็นมาเฮาก็ไปสวนอย่างนี้เป๋นต้น ไปต้งไปนา นี่ก็คือวงจรวิถีชีวิตของคนเฮาในอดีต และมันบ่มีความว่ารีบเร่งและขวนขวายมากนัก ไปอย่างช้าๆ แต่เป๋นสิ่งตี้มีความสุขทางด้านจิตใจ๋ของผู้คนเฮา แต่คนในปัจจุบันนั้น ถ้าอู้เถิงเรื่องเวลา เป๋นสิ่งตี้ผู้คนเฮาหันจะเป๋นแห่งกำว่าเส้นตรง ก็คือมีเวลาเป๋นของคนอื่น ต้องทำงานเป๋นผู้รับจ้าง เป๋นคนงานทางด้านอุตสาหกรรม ตี้มันมีทำหื้อมีความเปลี่ยนแปลงอย่างรวดเร็ว อยู่ในปัจจุบัน ศรัทธาญาติโยมตังหลาย ตี้เรียกว่าในสู่แห่งกำว่ายุคของดิจิตอล เวลามันก็สับสนและมีความปนเปไป มันก็ถูกกลืนในก๋านตี้ว่า ผู้คนเฮานั้นจะต้องเป๋นคนรับจ้างนั้นกั๋นเป๋นส่วนมาก เป๋นลูกน้องกั๋นเป๋นส่วนใหญ่ เวลาของตนตั๋วของเฮานั้น กลับก๋ายเป๋นของคนอื่นไปโดยอัตโนมัติ เป๋นสิ่งตี้ผู้คนเฮานั้นได้หัน มันต่างวิถีในก๋านเกษตรของผู้คนเฮาในอดีต ก็คือเวลานั้นเป๋นของตนตั๋วของเฮานั้นจริง เฮาอยากจะพักก็ เฮาก็ได้พัก เฮาอยากจะทำ เฮาก็ได้ทำ อย่างนี้เป๋นสิ่งตี้ผู้คนเฮานั้นได้หันและสังเกตมีความเปลี่ยนแปลงไป เวลาของคนปัจจุบันนั้นเป๋นเวลาของคนอื่น ไปเกือบเกิ่งค่อนชีวิตก็ว่าได้ โยมป้อโยมแม่ มันก็มีความ เฮาจะหันได้ว่า วิถีชีวิตของคนเฮานั้นก็จะต้องปรับปนตั๋ว ปรับเวลาไปอย่างช้าๆ แล้วก็เข้าไปสู่แห่งความว่าเป๋นของคนอื่นนั้นไป เวลาของกาลเวลาของผู้คนเฮานั้น เฮาจะได้มีความสังเกต ในก๋านตี้ว่ามีทฤษฎี มีสมการตางฟิสิกส์นี้มันเป๋นภาษาสูงขึ้นไป โยมป้อโยมแม่ เฮาก็จะมาอู้กำว่า เวลาอดีต อนาคต ปัจจุบัน เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันว่ามันมีความแตกต่างกั๋นในก๋านตางด้านก๋านปฏิบัติ ผู้คนเฮานั้นดูเหมือนว่าจะเดินไปข้างหน้าสู่อนาคตนั้นอย่างเดียว บ่อาจตี้จะย้อนกลับไปในอดีตนั้นได้ นี้เป๋นสิ่งตี้ผู้คนเฮานั้นได้หัน ส่วนในตางพระพุทธศาสนานั้น เวลาบ่ใจ้ความจริงโดยปรมัตถ์ มันเป๋นเรื่องแค่บัญญัติตี้เกิดขึ้น อาศัยปรมัตถ์แหมกำนึ่ง ในเรื่องนี้ก็เป๋นสิ่งตี้ผู้คนเฮาหันไว้ว่าเวลา เวลาของบนโลกใบนี้ เวลาของผู้คนเฮาตังหลาย มันอาศัยแห่งกำว่า จันทรคติเวียนวนกั๋นอยู่อย่างนี้ มันเป๋นอาศัยแห่งกำว่าก๋านเกิดดับและหมุนเวียนของพระจันทร์พระอาทิตย์ หรือดวงดาวนักขัตฤกษ์ ความเย็นความร้อนของอุณหภูมิอากาศในแต่ละท้องถิ่น ในแต่ละประเทศ ก็มานิยามหื้อฮู้กั๋นว่า ปี๋เป๋นปี๋ เป๋นฤดู เดือน วัน เป๋นนิยามลักษณะกั๋น อยู่ในรวมรูปแห่งกำว่าขันธ์ตังห้า รูป เวทนา สังขาร และวิญญาณ นี่โยมป้อโยมแม่ ถ้าเฮาอู้ในสิ่งเหล่านี้ ก็คือเป๋นสิ่งตี้เฮาจะหันได้ว่า เวลาของบนโลกใบนี้ของผู้คนเฮาตังหลาย จะเป๋นสิ่งตี้คนเฮานั้น จะหันได้ว่าบางครั้งบางคราวเฮาไปชอกช้ำ มีความทุกข์ในอดีต และมีความกังวลในอนาคต และกาลเวลาของผู้คนเฮานั้น บนโลกใบนี้มีก๋านเกิดดับและมีก๋านเปลี่ยนแปลง เวียนไปเวียนมาอยู่อย่างนี้อยู่ตลอด โยมป้อโยมแม่ ก็เป๋นสิ่งตี้ผู้คนเฮานั้นได้เข้าใจ๋ มันเป๋นสมมุติสัจจะ หรือว่าเป๋นตั๋วบัญญัติเกิดขึ้นว่า นี้คือกลางวัน นี้คือกลางคืน นี้คือฤดูร้อน นี้คือฤดูหนาว มันก็มีแห่งกำว่าขันธ์ตังห้า รูป เวทนา สังขาร และวิญญาณ รูปก็หมายถึง จะเป๋นรูป หรือว่ารูปต้นไม้ต้นตอก รูปธรรมชาติต่างๆ นานา ผู้คนตังหลาย สัตว์เดรัจฉานตังหลาย และเวทนาก็คือตั๋วแห่งความฮู้สึก สัญญาคือตั๋วความจ๋ำ สังขารคือตั๋วปรุงแต่ง วิญญาณเป๋นตั๋วฮู้ ก็คือบันทึกนั่นเอง เวทนา ได้รับจากฉัน เวทนาก็คือความฮู้สึก มันมาตั๋วต้นเรื่องก็คือตั๋วสัญญา มันจ๋ำได้ว่านี้คืออากาศร้อน นี้คืออากาศเย็น ก็อาศัยในก๋านปรุงแต่ง และวิญญาณเป๋นตั๋วบันทึกไว้ว่านี้คือฮ้อน นี้คือหนาว นี้คือเย็น อย่างนี้เป๋นต้น โยมป้อโยมแม่ ก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย จะหันได้ว่ามันเป๋นขันธ์ห้า ผูกพันกับอยู่เวลา ส่วนนิพพานนั้นเป๋นขันธวิมุตติ คือป๊นจากขันธ์ ป๊นจากขันธ์ ป๊นจากกาลเวลา ป๊นจากก๋านวิมุตติ ตี้เฮาเรียกว่า อัจจตุธรรม ก็คือธรรมตี้บ่มีความเคลื่อนไป ป๊นจากเงื่อนไขของกาลเวลา ถ้าเฮาตุ๊อู้อย่างนี้ โยมป้อโยมแม่ก็จะมีความกังวล ก็คือหมายถึงว่า ระหว่างแห่งกำว่านิพพาน ระหว่างกำว่ากาลเวลา กำว่านิพพานนั้นเป๋นสิ่งตี้ว่ามันมีความคงตี้และบ่มีแห่งกำว่ากลางวันกลางคืน และเป๋นสิ่งตี้ผู้คนเฮานั้นได้หันก็คือมันบ่มีกำว่ากาลเวลาไปเสียแล้ว แต่บนโลกใบนี้มันเป๋นสตติเวลา สตติของเวลา สตตินั้นก็คือมีความสืบเนื่อง หรือว่ามีความเปลี่ยนแปลงไปต๋ามขณะเวลานั้นเกิดขึ้น สตติเวลาก็เป๋นสิ่งตี้ผู้คนเฮาจะหันมีความต่อเนื่องเกิดขึ้น โดยก๋านตี้คนเฮานั้นบ่สังเกต โยมป้อโยมแม่เฮาก็ลองมาสังเกตว่าผู้คนเฮา เมื่อเฮาเป๋นละอ่อน รอเฮาหันลูกหลานเฮาเป๋นละอ่อนอยู่วันนี้ รอไปแหม 2 ปี๋ เฮาก็หันเขาความมีความเปลี่ยนแปลงและมีก๋านเจริญเติบโตนั้นเกิดขึ้น อย่างกับผู้คนต๋นตั๋วของเฮาก็เช่นเดียวกั๋น โยมป้อโยมแม่ เฮาหันต๋นตั๋วของเฮาวันนี้ยังมีก๋ำลังวังชา ยังมีผิวพรรณผ่องใส วันเวลาผ่านไปนั้น ร่างกายสังขารของคนเฮานั้นมันก็จะเปลี่ยนแปลงไปอยู่ต๋ามเสมอ ถ้าเป๋นวิทยาศาสตร์ก็เป๋นว่า ร่างกายของคนเฮานั้นมันผลัดเซลล์และเปลี่ยนแปลงไป นี่ก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า มันผูกพันกับขันธ์ทั้งห้า เวลาของผู้คนเฮานั้นมันมีก๋านสืบเนื่องกั๋นไปอยู่อย่างนี้อยู่ตลอด จ๋นเถิงไปเถิงอนาคต แต่คนเฮานั้นก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า เวลาต๋นตั๋วผู้คนเฮาตี้เกิดขึ้นมาอยู่บนโลกมนุษย์ใบนี้ เป๋นสิ่งตี้ทางพระพุทธองค์นั้นสอนไว้หื้อผู้คนทั้งหลายว่า บ่ควรตี้จะมีความประมาทเกิดขึ้น ควรตี้จะมีสติอยู่เสมอกับในชีวิต ทรงย้ำหื้อว่า ขอใจ๊เวลาอยู่กับความคิด ขอว่าอย่าใจ๊เวลาวิ่งวนไปอยู่กับความคิดในอดีต และอนาคต ทำหื้อใจ๋เฮาจะบ่สงบ ถ้าเฮาอู้ไปแล้วก็คือบุคคลเฮานั้น บางครั้งบางคราวคนเฮานั้นชอบในก๋านตี้มีความคิดอันชอกช้ำในเรื่องอดีตต่างๆ นานา คิดแล้วย้ำคิดย้ำแหม มันก็จะทำหื้อชีวิตของคนเฮานั้นวนอยู่ในแต่ความบ่สบายใจ๋ มีแต่ความทุกข์ไปต่างๆ นานา ตลอดจ๋นเถิงโต้ษหั้นโต้ษนี่ไปต่างๆ เพราะเหตุก๋ารณ์มันเกิดขึ้นและมันผ่านไปแล้ว บางครั้งบางคราวเฮามีความกังวลในอนาคต ในสิ่งตี้มันมาบ่เถิง เฮากั๋ว กั๋วว่าจะได้รับผลแห่งกรรมไปต่างๆ นานา กั๋วได้ว่าไปสู่ในตางตี้ดี ตี้บ่ดี กั๋วว่าในจาติหน้าเฮาจะเกิดเป๋นอะหยัง เฮาก็บ่ฮู้ ในแห่งความตี้ว่าผู้คนเฮานั้นในอัตภาพแห่งความเป๋นมนุษย์ โยมป้อโยมแม่ พุทธองค์นั้นว่าเป๋นสิ่งตี้หาได้ยาก อัตภาพแห่งความเป๋นมนุษย์ ผู้คนเฮาก็จะต้องบำเพ็ญรักษาศีล เป๋นคนตี้มีจิตใจ๋ในก๋านทำบุญ มีจิตใจ๋ตี้มีเมตตาธรรมอยู่สม่ำเสมอนั้นเอง ก็จะทำหื้อเฮานั้นอาจจะกลับมาเป๋นมนุษย์ และทำบุญกุศลเกิดขึ้นได้อยู่ ภพแห่งความเป๋นมนุษย์บางครั้งบางคราวเตวดายังมีความอิจฉาเลย ศรัทธาญาติโยมตังหลาย เพราะว่าเตวดานั้นบ่สามารถตี้จะมีก๋านบำเพ็ญเพียรอะหยังกับผู้คนนั้นได้ ถ้าเฮามาจะเป๋นสิ่งตี้ผู้คนเฮานั้นความอัตภาพแห่งความเป๋นมนุษย์นั้นมันหาได้ยาก สิ่งตี้ผู้คนเฮานั้นกั๋วกั๋นมากตี้สุดนั้นก็คือกั๋วเสียเวลา เวลาเป๋นสิ่งตี้สำคัญตี้สุด เวลาเป๋นโอกาสตี้สุดแห่งความตี้เฮาได้เกิดมาเป๋นมนุษย์ ผู้คนเฮาตังหลายได้อัตภาพเป๋นมนุษย์แล้วก็ต้องฮักษาหื้อดี แต่ถ้าว่าบางครั้งบางคนมีความประมาทเกิดขึ้น บางคนก็เกิดมา 3 วัน 7 วันก็ต๋ายก็มี บางคนนั้นเกิดมาได้ 5-6 ปี๋ต๋ายก็มี บางคนนั้นเป๋นวัยรุ่น ก่ำลังเป๋นแตกบ่าวแตกสาวต๋ายนั้นก็มี บางท่านบางคนนั้นก็มีความอยู่ในวัยทำก๋านทำงานต๋ายนั้นก็มี บางคนนั้นแก่ชรา มีอายุยืนนานต๋ายก็มี มันบ่มีกั๋น เพราะว่าป๊นตางต๋ายนั้นได้ จะอายุมากน้อยสักเพียงใดก็ต๋าม แต่ผู้คนเฮานั้นต้องฮักษาแห่งความอัตภาพแห่งความเป๋นมนุษย์ หื้อใจ๊แห่งกำว่าเวลาอันมีโอกาส ในใต้พระอาทิตย์ดวงนี้บ่มีก๋านสูญเสียใดๆ เท่ากับก๋านสูญเสียเวลานั้นเอง เวลาเป๋นสิ่งตี้ผู้คนเฮานั้นสำคัญมากตี้สุด ถ้าเฮาป่อยมันผ่านไป ก็จะทำหื้อผู้คนเฮานั้นกิ๋นแหนงทีหลัง อย่างกับโยมป้อโยมแม่บางท่านบางคน ชีวิตแห่งความเป๋นวัยรุ่น จะหันได้ว่าเฮาตวยเปื้อนพ้อง ตี้มีเฮาป่อยจิตป่อยใจ๋ไปต๋ามกระแสของกิเลส บ่ชอบร่ำชอบเฮียน ต๋อนสุดท้ายก็บ่จบ บ่มีวุฒิบัตรอะหยังต่างๆ นานา แต่มีเปื้อนแหมคนนึ่งมีความตั้งอกตั้งใจ๋ เล่าเฮียนเฮียนหนังสือ มีวิชาความฮู้ ได้มีก๋านเจริญเติบโต มีฐานะเกิดขึ้น นี่ก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย หมายเถิงกำว่าเวลาแห่งก๋านร่ำเฮียนนั้นมันผ่านไปเสียแล้ว และเฮาจะย้อนไปในอดีต มันก็จะมีแต่ความชอกช้ำ ระกำทรวงอยู่ใน สุมอยู่ในหัวอกหัวใจ๋นั้นเอง แต่ผู้คนเฮานั้นต้องมีสติ และบ่มีความประมาทในอยู่ในปัจจุบัน เรื่องอนาคตเฮาบ่ต้องไปกังวล ถ้าเฮาทำเหตุตี้ดี อนาคตของเฮาก็จะดี ผลมันก็จะดี ถ้าเฮาทำเหตุปัจจุบันบ่ดี อนาคตมันก็บ่ดี เหมือนกับเฮาปลูกผักปลูกไม้ โยมป้อโยมแม่ ถ้าเฮาปลูกเอาใส่ใจ๋ ผลผลิตของต้นไม้เหล่านั้นมันก็จะมีความออกดอกออกผลสดใสงดงามเกิดขึ้น เฮาอู้ง่ายเหมือนกับปลูกผักสะระแหน่หรือว่าผักหอมด่วน โยมป้อโยมแม่ บางท่านบางคนปลูกด้วยเอาใจ๋ใส่ มันก็บ่มีบ้งอะหยังมาฟรี ถ้าเฮาปลูกแบบบ่เอาใจ๋ใส่ ผ่อเต๊อะศรัทธาญาติโยมตังหลาย มันขึ้นแล้ว แมงบ้งมา เฮาผ่อแล้ว แมงบ้งมันก็ทำหื้อต้นมันใบหงิกใบงอต๋ายไปอย่างนี้เป๋นต้น ถ้าเฮามาอู้ เฮานอกเรื่องไปเนาะ ถ้าเฮามาอู้เข้าวกมาอยู่ในเรื่องแห่งความชัดเจนแห่งความว่า สิ่งตี้ทำไมพุทธองค์หั้นต้องหื้อว่าเฮาอย่ามีความประมาท หื้อเฮาต้องมีสติอยู่เสมอนั้นเอง เป๋นสิ่งตี้ผู้คนเฮานั้น ตี้เฮาจะต้องมีก๋าน เปิ้นฮ้องว่า ต้องมีก๋านตี้ใจ๊ชีวิตอย่างมีคุณค่า อย่างมีความหมาย เฮาอย่าไปมัวเมาในแห่งกำว่า ในเรื่องกิเลสตัณหานั้น โยมมันมากไป เฮาจะไปเสียเวลากับมัน ก็คือ ฝึกสติของเฮานั้นมันหื้อเกิด ซึ่งมันจะเป๋นรากฐานของจิตใจ๋ โยมป้อโยมแม่ ตางพระพุทธศาสนา ได้สอนหื้อเฮาใจ๊เวลาตื่นอยู่กับปัจจุบัน มากกว่าเวลาฝันไปในตี้อื่น กับในอดีตและอนาคต ในเรื่องนี้ โยมป้อโยมแม่ เฮ เฮาลองมาอู้จ๋ากั๋นว่า เฮาจะหันได้ว่า ถ้าคนเฮานั้นตื่นกับปัจจุบัน โดยก๋านตี้เฮามีสติ เฮาบ่ต้องไปเพ้อฝันใน ไปซอกช้ำและกำซวงในอดีตและอนาคต ถ้าเฮาอู้ไปมาแล้วก็คือชีวิตจิตใจ๋ของผู้คนเฮานี้ ส่วนมาก ในสมองของคนเฮา ในความกึ๊ดของคนเฮา ในจิตในใจ๋ของคนเฮานี้ ชอบกึ๊ดนั่นกึ๊ดนี่ กึ๊ดแต่เรื่องคนอื่นไปต่างๆ นานา มีความ เปิ้นฮ้องว่า มีความกึ๊ดมาก ไปหลากเรื่อง แต่เรื่องตั๋วเองนั้นบ่ได้กึ๊ด ถ้าเฮาอุปมาไปแล้วก็เหมือนดัง บ้านจองหอเรือนของเฮานั่นเอง ถ้าบ้านจองหอเรือนเฮาซื้อนั้นซื้อนี้ ซื้ออะหยังมาสะปะเป๋นเฟอร์นิเจอร์ ซื้อแล้วซื้อเล่า มาเต๋มในห้องในจองของเฮา ในบ้านในจองของเฮา จ๋นบ่มีตี้อยู่ ไปห้องน้ำก็ลำบาก ไปห้องนอนนั้นก็ลำบาก แต่ถ้าว่าเฮาเอาสิ่งของสิ่งนั้นออกไปเสียพ่อง และเฮาเอาไว้สิ่งตี้เฮาจ๋ำเป๋น โยมป้อโยมแม่ มันก็เหมือนกับว่า ความกึ๊ดของผู้คนเฮา เฮาเอาสิ่งตี้มันเกะกะ สิ่งตี้มันเสียจิตเสียใจ๋ สิ่งตี้มันเสียเวล่ำเวลา เฮาออกจากความกึ๊ด จากจิตใจ๋ของเฮานั้นไปเสีย เพราะว่ามันบ่มีคุณค่า เฮาจะเก็บไว้มันหื้อหยัง เหมือนกับสิ่งของก็ต๋าม โยมป้อโยมแม่ บางเตื้อบางสิ่ง เฮาบ่ได้ใจ๊ และเป๋นของตี้เสียแล้ว อยู่ในหอในเฮือนในบ้านในจองของเฮา ถ้าเฮากำจัดออกไป บ้านมันก็โล่ง จิตใจ๋ก็เช่นเดียวกั๋น ถ้าเฮาคนเฮานั้นเอาสิ่งตี้ว่ามันเป๋นความทุกข์ในเรื่องตี้มันเป๋นอดีต ตี้ย้ำกึ๊ดย้ำทำต่างๆ นานา เอามาเป๋นความทุกข์ในจิตใจ๋ และเฮาบ่ออกจากก๋องแห่งความทุกข์นั้น มันก็มีแต่ความว้าวุ่นอยู่ในจิตใจ๋ของผู้คนเฮานั้นเอง บางสิ่งบางอย่างคนเฮานั้น เฮาจะหันได้ว่า จิตใจ๋ของต๋นตั๋วของผู้คนเฮานั้น บ่ชอบอยู่กับตั๋ว ตั๋วของเฮาเอง ก็คือหมายถึงกำว่าตั๋วอยู่ตี้นี่ อู้จ๋ากั๋น แต่จิตใจ๋มันวิ่งไปตี้อื่น ศรัทธาญาติโยมตังหลาย โดยความกึ๊ดความอ่านของผู้คนเฮา ก็ลองสังเกตดู นี่แหละเป๋นสิ่งตี้ผู้คนเฮาหัน ได้หันว่า 1 นาทีเฮามีหลากหลายความกึ๊ด ร้อยความกึ๊ดต่างๆ มันวิ่งไปวิ่งมา ตี้ตุ๊เจ้าได้เกยอุปมาไว้ว่า จิตใจ๋เหมือนกับคนร่อนเร่ จิตใจ๋ของคนเฮานั้นเหมือนคนบ่มีตี้อยู่อาศัยอย่างแท้จริง ตี้เฮามันมาอาศัยสังขารตี้มันจะสั่งสมบุญญาบารมี นี่ก็เป๋นสิ่งตี้มันมาอยู่เพียงแค่ชั่วครั้งชั่วคราว สุดท้าย ร่างก๋ายของคนเฮามันแก่ชราแล้ว มันก็สละทิ้ง แล้วมันก็ไปอยู่ในแห่งกำว่าร่างอื่น ก็คือไป ถ้าเฮาเป๋นคนตี้ชอบทำบุญ เฮาอาจจะไปเป๋นเตวดาก็ได้ อาจจะเกิดมาเป๋นมนุษย์ก็ได้ ถ้าเฮาเป๋นคนตี้มีความโหดร้าย มีจิตใจ๋ชอบในก๋านตี้ทำบาป มีจิตใจ๋ตี้มีความกึ๊ดเป๋นอกุศลในสิ่งตี้บ่ดี จิตเหล่านั้นมันก็จะวิ่งไปหาในสิ่งเหล่านั้นเกิดขึ้น นี่แหละศรัทธาญาติโยมตังหลาย เรียกว่าจิต และคนเฮานั้นก็มีความเข้าใจ๋ผิดกั๋นไปว่า ทำไมจิตของเฮายังบ่เป๋นของเฮา แท้ตี้จริงแล้ว จิตใจ๋ของเฮา มันบ่ใจ้ของเฮา ก็หมายถึงกำว่าร่างก๋ายนี้น่ะ มันบ่ใจ้ของเฮา มันเป๋นเพียงแค่รูป แต่จิตใจ๋ของคนเฮานั้นมันเป๋นนามธรรม มันเป๋นสิ่งตี้คนเฮานั้นบ่หันรูปหันร่าง บ่สามารถตี้จะแตะต้องนั้นได้ นี่แหละ ถ้าหากคนเฮา เฮามีความเข้าใจ๋ในประก๋านเช่นนี้ เฮ เฮาจงเอาสิ่งตี้มันรกในจิตในใจ๋ จะเป๋นตางด้านความกึ๊ด ความหันแก่ตั๋ว ความอิจฉาริษยา ความกั๋ว ความกังวลไปต่างๆ นานา ออกจากจิตจากใจ๋ จากสมองของเฮาไปเหีย และก็จะทำหื้อจิตใจ๋ของเฮานั้นมีความโล่งเบาสบาย และก็จะนำมาซึ่งความสุข ถ้าอุปมาก็เหมือนเฮาขนของตี้มันบ่จ๋ำเป๋น เฮาบ่ต้องไปขังมัน ขนไปขายพ่อง ตี้ใจ๊บ่ได้เผาไป ศรัทธาญาติโยมตังหลาย สุดท้ายมันก็บ่รกบ้านรกจอง มันก็จะนำความสะดวกสบายเกิดขึ้นมาเถิงต๋นตั๋วผู้อยู่อาศัยนั้นเอง นี่ก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย ได้แห่งความกึ๊ดพิจารณา ถ้าคนเฮานั้นมีความกึ๊ดบางสิ่งบางอย่าง ถ้าเฮาเข้าใจ๋แห่งความกึ๊ด เปิ้นว่าว่า คนเฮานี่ชอบหื้อคนอื่นเหมือนดังความกึ๊ดของตั๋วเอง แต่เฮาลืมกึ๊ดไปว่า เฮาก็ยังเยียะดั่งใจ๋เหมือนกับคนตี้คนอื่นนั้นบ่ได้ ฉะนั้นเฮาก็จะต้องทำใจ๋ว่าทุกคนนั้น จิตใจ๋คนเฮาและความกึ๊ด หรือความกึ๊ดมันบ่มีความเหมือนกั๋นนั้นเอง เปิ้นก็บ่กึ๊ดเหมือนเฮา เฮาก็บ่กึ๊ดเหมือนเปิ้น อย่างกับผู้คนตังหลาย ตุ๊เจ้ายังบ่อู้หยังอี้ล่ะ อ้าว ก็ตั๋วเก่าบ่ใจ้เป๋นตุ๊เจ้า แล้วเฮาก็บ่ใจ้เป๋นโยม อย่างนี้เป๋นต้น นี่แหละศรัทธาญาติโยมตังหลาย อยู่ยังบ่อยู่ ยังบ่อู้จ๋าอย่างอี้ ยังบ่อู้จ๋าอย่างอี้ ควรจะอู้อย่างอี้ ยังบ่อู้อย่างอี้ ก็อ้าว มันคนละบุคคลกั๋น ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้ผู้คนเฮาตังหลาย ฉะนั้นเนี่ยเฮาต้องทำใจ๋ เปิ้นก็เหมือนว่าอย่าง เฮาจะหื้อผัวมาดั่งใจ๋ตั๋วเก่า หรือว่าจะหื้อเมียมาดั่งใจ๋ตั๋วเอง มันก็คงเป๋นไปบ่ได้ คนเฮาก็ต้องหาสายก๋างตี้เฮามาร่วมกั๋น และก็เป๋นจะอยู่อย่างมีความสุข ด้วยความมีความยืดหยุ่น ซึ่งกั๋นและกั๋นนั้นเอง ก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย ก็ได้เป๋นสิ่งตี้เฮานั้นหันมีความเปลี่ยนแปลง จึงอยู่กับปัจจุบันอย่างมีความหมายเกิดขึ้น นี่แหละโยมป้อโยมแม่ จะทำหื้อคนเฮานั้นบ่มีกำว่าเสียเวลา ในแห่งความว่ามาเกิดมาเป๋นมนุษย์นั้นเอง จงใจ๊ชีวิตอย่างหื้อถูกตาง จงใจ๊ชีวิตของคนเฮานั้น หื้ออย่างมีคุณค่า อย่างมีสติ โดยก๋านตี้เฮาประพฤติปฏิบัติหื้อมีความสติ และสร้างกุศล และทำอย่างต่อเนื่อง เฮาปล่อยวางลงเสียพ่อง ในอารมณ์แห่งความอิจฉาริษยา ความเห็นแก่ตั๋ว ทำหื้อจิตใจ๋ของเฮานั้นมีความอิสระ มันก็จะมีก๋านผ่อนคลายความเคร่งเครียด ในวิถีชีวิตของคนเฮานั้น ได้และจะนำมาซึ่งความสุข นี้ก็คือเป๋นสิ่งตี้เขาว่าตื่นรู้นั่นเอง โยมป้อโยมแม่ก็ลองได้เอาไปกึ๊ดพิจารณากั๋น ในสิ่งเหล่านี้เนี่ย โยมป้อโยมแม่ มันก็มีความเปลี่ยนแปลงไปอยู่สม่ำเสมอ บางท่านบางคนบอกว่า ทำไมเจ็บแข้งเจ็บขา ตะก่อนบ่เจ็บ ก็ตะก่อนกับบ่าเดี่ยวมันบ่ใจ้เหมือนกั๋นดู มันไปแตกต่างกั๋น ตะก่อนเฮาอายุเต้าใด บ่าเดี่ยวนี้เฮาอายุเต้าใด มันก็มีความเปลี่ยนแปลงไปอยู่สม่ำเสมอ โยมป้อโยมแม่เฮาก็ต้องสังเกตก่ะ วันนี้เฮามีสตางค์ วันพูกเฮาจะมีหรือไม่ วันนี้มีคนมาตานขันข้าว วันพูกจะมี คนมาทำบุญตานขันข้าวหรือไม่ เฮาก็บ่ฮู้ได้ ฉะนั้นเนี่ย เฮาก็ได้พ่องเสียพ่อง เฮาบ่ต้องไปกึ๊ดหื้อเฮาเหมือนดังใจ๋ 100% มันเป๋นไปบ่ได้ แต่เฮาจะทำอย่างใด ปรับปรุงเปลี่ยนแปลงหื้อเฮาเข้ากั๋นได้ และเฮาจะอยู่อย่างใดหื้อจิตใจ๋ของเฮาอย่างมีความสุข ในก๋านตี้ว่าเฮามีความตื่นรู้ และมีแห่งคำว่าอิสระ อย่างมีสติ และจะพบแต่ความสุขนั้นเกิดขึ้น ส่วนเรื่องนิพพาน มันอยู่เหนือกาลเวลา อยู่เหนือไปเสียทุกสิ่งทุกอย่าง อยู่เหนือทั้งกลางวันกลางคืน กาลเวลานั้นมันบ่มี ถามว่าใผได้ไปพ่อง ก็ยังบ่ได้ไปเตื้อ ศรัทธาญาติโยมตังหลาย มีองค์สมเด็จพระสัมมาสัมพุทธเจ้า และมีพระอรหันต์ ตลอดจึงถึงพระอริยบุคคลผู้ประพฤติปฏิบัติดีปฏิบัติชอบ ตี้ไปสู่แห่งคำว่าจุดสูงสุดก็คือพระนิพพานนั้นได้ แต่ต๋นตั๋วของเฮา แม้กระทั่งตุ๊เจ้ายังเป๋นปุถุชนอยู่ ยังมากหนาด้วยกิเลส แต่มันยังมีความ คำว่าธงชัยแห่งนักบวชก็คือผ้ากาสาวพัสตร์ ยังมีความว่าหิริและโอตตัปปะนั้นเกิดขึ้น แต่ถ้าว่าผู้คนเฮาเอาผ้าธงชัยผ้ากาสาวพัสตร์มาห่ม แต่บ่มีหิริโอตตัปปะ บ่มีความละอายแก่ใจ๋อะหยังต่างๆ โยมป้อโยมแม่มันก็มี ก็เป๋นสิ่งตี้ผู้คนเฮานั้น มันก็มีหลากหลายเรื่องราวในบนโลกใบนี้ หลากหลายความกึ๊ด ฉะนั้นโยมป้อโยมแม่เฮาอย่าป่อยความกึ๊ดในอดีตมาทำร้ายเฮา และเฮาจะไปเพ้อฝันในอนาคต ในสิ่งตี้มันมาบ่เถิง เฮาอย่าไปวาดฝันวิมานต่างๆ นานาบนฟากฟ้า และก็จะทำหื้อเฮาจงอยู่ปัจจุบันอย่างมีสติและบ่มีความประมาท วันนี้ก็จบไว้เพียงเต้าอี้ ขอเจริญพรเนาะ เอาละโยมป้อโยมแม่ วันนี้ก็มีผู้ติดต๋ามรับฟัง คุณโยมจุน ศรีภาชาเนาะ โยมแม่ทองคำ ทิวงศ์คำ บ่ใจ้เปิ้นประกาศปอยหลวงเด้อ แม่เด้อ ปอยหลวงนี่ปู๊น วัดพระธาตุเจ้าศรีสองเมืองปู๊นเนาะ เอาละ โยมป้อโยมแม่ตี้อยู่ตางบ้าน ใผจะโทรมาก็โทรมาเด้อ 063 163 9950 โทรมาได้เด้อ โยมป้อโยมแม่เนาะ เปิดสายนำมาแล้วเด้อ พร้อมแล้วเนาะ เจริญพรป้อหนาน ครับ ขอกราบแทบไต้ไหว้สาในเมตตาบารมีธรรมท่านเจ้า ด้วยความเคารพอย่างสูงครับ ท่านพระคุณเจ้า เจ้า ท่านเจ้า กาลเวลานี่มันเปิ้นก็ยุติธรรมเนาะ เปิ้นหื้อมา 24 ชั่วโมงเต้าเดียวกั๋นหมด บ่ว่าเศรษฐียาจกได้เต้าเดียวกั๋นหมดเนาะท่านเจ้า ถูกต้อง อยู่ตี้ตั๋วเฮาจะบริหารเนาะท่านเจ้าเนาะ ถูกต้อง ถูกต้อง จ้ะ ครับ ถ้าเฮาจ้างใจ๊จ้างบริหาร มันก็เป๋นประโยชน์กับเฮา อย่างท่านเจ้าว่านะ อดีตมันป๊นมาแล้ว มันบ่สามารถกลับคืนมาได้ เฮาเอาปัจจุบันเป๋นตี้ตั้ง อนาคตมันยังบ่ฮู้มันจะเป๋นหยัง มันจะอยู่ได้เมิน จะอยู่เถิงบ่เถิงบ่ฮู้เนาะท่านเจ้าเนาะ ถูกต้องอะ ครับ เอาปัจจุบันนี้เป๋นตี้ตั้ง ก๋านดำเนินจีวิตก็อย่างต้านเจ้าว่านะ นานาจิตตัง ว่าต้านเจ้า เฮาเยียะอย่างเปิ้นก็บ่ได้ เปิ้นเยียะอย่างเฮาก็บ่ได้ เฮาจะไปทำอย่างเปิ้น มันก็บ่เหมือนเปิ้น เปิ้นจะมาทำอย่างเฮา มันก็บ่เหมือนเฮา มันเป๋นอัตลักษณ์ของแต่ละคนเนาะต้านเจ้าเนาะ ถูกต้องเนาะ บางคนเฮามัน มึงยังบ่อู้อย่างอี้อ่ะ ก็มันเอาอย่างมันจ้างอะ แล้วมันบ่กึ๊ดว่ามันจะเยียะอย่างเฮาได้ก่อ ต้านเจ้า เออ เฮาลองสังเกตเด้อ เปิ้นแป๋งมาเนาะ นะต้านเจ้าเนาะ เจ้า ว่าเปิ้นแป๋งมาหื้อเป๋นอัตลักษณ์ของแต่ละคน มันตึงบ่เหมือนกั๋น มันตึงแตกต่างกั๋นเนาะต้านเจ้าเนาะ อย่าง มันเปิ้นฮ้องว่า เปิ้นว่า กะมึงบ่ฮู้กะ กะตี้เปิ้นในประชุมตะกี้มึงยังบ่อู้ มึงยังบ่อู้ กะมันไปอู้ได้ไหนตี้ก๋านประชุม มันคนหลวงคนหลายก็อายเหมือนกั๋นเนาะ มันก็บ่กล้ากล่าวต้านเจ้า มันกล้าก็ตังหลัง มันยังเอี้ยนะต้านเจ้า เขาฝากมาถามว่า อัน มันทำเปรียบเทียบมันก็บ่เปิงจ้ะ มันยังไก่บ่แต๊นะ สุมาเตอ มันไก่ เปิ้นเอาโจนแต๊ก็โหน ก็เปิ้นเอาออกแต๊ก็โยน ใค่ลู่โจน มันเยียะบ่ มันเอาบ่แต๊อะ จ้า ถ้าตังหลังนี่เก่งเน่อ ไหว้สาแล้วต้านเจ้า เจ้า กราบไหว้สาในเมตตาธรรมต้านเจ้าด้วยความเคารพนะครับ เจ้า บุญรักษาเจ้า 0631639950 0631639950 เอ๊ะ ดักเฮ้ย ดักปิ้งเย็นวอย เจริญพร แม่ปิดวิทยุเจ้า แม่ปิดวิทยุเด้อ เจ้า แม่ปิดวิทยุก่ำเนาะ อู้ตังโทรศัพท์เอา เจ้าแม่ ขอถามสักหน้อยนะเจ้า ว่า คุณเจ้าฟังอยู่ก่อ ฟังอยู่ โยมแม่ ตี้เปิ้นว่า ยักษ์ตั๋วนึ่ง มีต๋าสองต๋า มีฟัน 30 ซี่ แล้วก็กิ๋นสัตว์ทั่วปฐวี อันยักษ์นี้คืออะไร นี่แม่นก่อเจ้า เจ้า เปิ้นว่ายักษ์สองต๋า ต๋านึ่งลิบหรี่ ต๋านึ่งสว่าง เออ นั่นละ คือกาละเวลา ต๋านึ่งลิบหรี่ กาละยักษ์ แล้วก็มีอะหยังก็ มีฟัน มีปาก 12 ปากเนาะ มีฟัน 30 ซี่ เจ้า เนาะ เจ้า ถูกต้องแม่ แม่ฟังตี้ไหนนี่ กิ๋นสัตว์ทั่วปฐวี ยักษ์นี้คืออะไร เจ้า คือกาละยักษ์ กาละเวลา ยายตี้ชอบฟังนะ ฟังตึงวัน แต่ยายบ่ได้ถามแน่ อัน ต้านพระคุณเจ้า อัน เพราะยายนั่งสมาธิโตย อ๋อ ดีเจ้า ดี ถามวันนี้เป๋นตั๋วแทนจาวบ้านหนองหวายกู้คนเน่อ ตี้เปิ้นฟังนะ เจ้า อนุโมทนาเด้อ เจ้า อ๋อ เจ้า ม่อน ม่อน ไหว้สาเจ้า เจ้า บุญรักษา เจ้า เจ้า 0631639950 โอ้ ค้างหลายสายเนาะ 194 เจริญพร กราบไหว้สาต้านเจ้า แม่อยู่ เจ้า คำนวณเจซ้อนฟังอยู่เน่อเจ้า เจ้า ติดต๋ามอยู่ ติดต๋ามอยู่เนาะ เจ้า ติดต๋ามอยู่ วันนี้ฟังแล้วเป๋นอย่างไรพ่องแม่ ก็ได้สาระกา อย่างต้านเจ้าว่าน่ะกะ คนเฮามันบ่เหมือนกั๋น บางทีไปตี้ไหน ไป สมมุติว่าไปอบรม ไปหยังกระจ่าง เปิ้นไป ก็ไปเหมือนกั๋น พอกลับมาแล้วมันก็ปฏิบัติเหมือนเปิ้น มันย่ำได้เหมือนเปิ้นนะเจ้า เจ้า ต่างจิตต่างใจ๋เนาะ เจ้า ต่างจิตต่างใจ๋เจ้า เจ้า บุญรักษาเด้อแม่ เจ้า เจ้า ติดต๋าม กราบไหว้สาเจ้า เจ้า พี่น้องลำปางเนาะ มาแล้ว 0631639950 0631639950 ฮับโทรศัพท์ไปจ๋นเถิง5 โมง 55 นาทีเนาะ จะคืนเวลาหื้อตางต้านอาจ๋ารย์ได้ประชาสัมพันธ์ งานธาตุสี่สองเมือง ตี้ดอยนางแก้ว เจริญพร เจ้า กราบไหว้สาเจ้า เจ้าแม่ ฟังอยู่เน่อ ฟังอยู่ปงเวียงฝางเน่อเจ้า เจ้า ฟังอยู่เวียงฝางเนาะ ฝางเป๋นใด มืดก่อวันเนี้ย ฝางก็มีมืดๆ อยู่เนาะเจ้า อ๋อ มันฮ้อนตวยเจ้า เจ้า ฮ้อนอ่วมเนาะ ไห้จะ เจ้า แม่นละเจ้า ไห้จะมีฝนเนาะ ไห้จะก่อนะ จะนี่คืออนาคตนะ เจ้า บุญฮักษาเน่อแม่เน่อ 0631639950 0631639950 เจริญพร นมัสก๋านเจ้าพระครู แม่พร เจ้า ปิดวิทยุแล้วเนาะ แม่พรปิดวิทยุกำ ฮะ ปิดวิทยุกำ แม่หาแล้วมันเฮียนปากหั่นแหละ เจ้า นี่ก็ไปไปมามา มันฮ้อนนะไปอะ เจ้า ธรรมดานะกะ ตี้มันฉีดพ่นจะไหวไว้นะ เจ้า เจ้า ดีกะแม่ หน้าฮ้อนจะหื้อหนาวได้แล้วเนาะ หน้าฮ้อน หน้าหนาว พัดลม เอาพัดลมแฮง เจ้า ค่ะ เจ้า บุญฮักษาเน่อแม่เน่อ แม่พร นมัสก๋านเจ้าพระครู เจ้า เจ้า 0631639950 ต๋อนนี้ 5 โมง 51 นาทีเนาะ 0631639950 ใผจะโทรมาก็โทรมาได้เน่อ ใผจะโทรมาก็โทรมาได้เนาะ โอ้ สนทนาธรรมกั๋นเนาะ อนุโมทนากับแม่อรพิน อมรบุญตรีเน่อ ฮับฟังอยู่เนาะ เอาละ บ่มีใผโทรมา ก็จะคืนรายก๋านไปตางสถานีวิทยุ หื้อต้านอาจ๋ารย์ได้มีสปอตอะหยังเนาะ ก็ขออนุโมทนากับโยมป้อโยมแม่ตี้ฮับฟังติดต๋าม โอ้ เจริญพร บ่นึกว่ามีใผแล้วนะเนี่ย นมัสก๋านเจ้า เจ้า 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 โทรไปสามรอบ เป๋นว่าผ่อแหมกำ เป๋นว่า 60 บ่ใจ้ 50 ตางท้าย ฟังอยู่เน่อเจ้า จากหลังก๋านแม่สาว อำเภอแม่อายเจ้า เจ้า อนุโมทนาเน่อ เจ้า ก็แปลว่ากดผิดไปหลายครั้งแล้วเองเนาะ เจ้า กดสามรอบ โอ้ ยังบ่ออกนี่ ใจ้ โอ้ มาพร้อมกั๋นเป๋น 60 ใจ้ 50 สักกำ เจ้า ฮวดแน่นะกะ จะออก 60 น่ะ 50 มันออกมาแล้วเหรอ 950 น่ะ ออกมาแล้วเหรอเจ้า เจ้า เจ้า ให้ก๋ำลังใจ๋นะเจ้า เจ้า บุญฮักษาเน่อแม่ เจ้า นมัสก๋านเจ้า เจ้า ฟัง บุญกิ๋นบุญตานฮักษาเน่อ โยมป้อโยมแม่ต้านผู้ฟังเนาะ ผู้มีบุญทุกท่าน โอ้ มาละ มาละ มาช่วงสุดท้าย เจริญพร เจ้า เจ้า แม่ฟังนะ อยู่ตี้ไหนก่อ เจ้า จ๋อมตอง ข่วงเปา หมู่ 11 เจ้า อ๋อ ข่วงเปาเนาะแม่เนาะ โอ้ โทรจะมีสามรอบสี่รอบปู๊น เอามาถอนเด้อ ฟังอยู่เด้อ โอ้ ถ้าเฮา เจ้า เฮาแต่งเอามันตึงได้เลยแหม เจ้า ฟังอยู่เด้อ เจ้า ไหว้สาเจ้า เจ้า บุญรักษาเจ้า ระวังมันโทรต๋ามจะตกจะสักรอบ โอ้โห เป๋นหยัง เป๋นหยัง ฝึกความสมาธิของเฮาแม่เนาะ เจ้า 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 ฟังตึงวันละเจ้า เจ้า บุญรักษาเด้อ เจ้า เจ้า ไหว้สาเจ้า เจ้า เอาละ วันพฤหัสวันศุกร์หน้ามาอยู่กั๋นใหม่เนาะ วันนี้ไว้เพียงเต้าอี้ก่อนเนาะ โยมป้อโยมแม่ บุญกิ๋นบุญตานรักษา อายุ วัณโณ สุขัง พลัง